welcome to church today. ก็ยินดีต้อนรับเข้าสู่คริสตจักรวันนี้นะคะ And we're happy you're here for our 2 p.m. service for those who like to sleep in. ก็ดีใจนะคะที่คุณมาในรอบบ่าย2วันนี้สําหรับคนที่ชอบนอนตื่นสาย Or maybe you had something on in the morning. I know that too. จริงๆตอนเช้าอาจจะมีธุระใช่มั้ยคะเราก็ต้อนรับทุกคน And we're so glad you're here in church with us. เราก็ดีใจนะคะที่ทุกคนมาอยู่ที่โบสถ์กับเราวันนี้ And every week we have an 11 a.m. and a 2 p.m. service. ในทุกๆวันอาทิตย์นะคะเราจะมีรอบ 11:00 น.นะคะแล้วก็รอบบ่าย 2:00 น. And also on Monday we have our service on YouTube แล้วก็วันจันทร์นะคะเราก็จะมีฉายบน YouTube ด้วย So if you're away you're sick or you want to share it with a friend go on Numa Church Bangkok YouTube ก็ถ้าเกิดว่าไปนะคะมาวันอาทิตย์ไม่ได้นะคะก็ให้เข้าไปเลยที่ YouTube Numa Church Bangkok Listen back to the message let it speak to you or maybe you need to listen to it again ก็บางคนอาจจะต้องการฟังคําเทศน์ซ้ํานะให้ฟังแล้วก็ให้มันรู้สึกว่าเป็นถ้อยคําที่พระเจ้าพูดกับคุณ Well we want to welcome all of our visitors today ก็อยากจะต้อนรับทุกคนนะคะวันนี้ And maybe it's your first time or second time in church with us ถ้าเกิดวันนี้เป็นครั้งแรกนะคะหรือครั้งที่2ที่คุณมาที่นี่ We want to welcome you. The way we do that is we want to give you a small gift. ก็อยากจะต้อนรับทุกคนนะคะโดยวิธีที่เราทําก็คืออยากจะให้ของขวัญเล็กๆน้อยๆ You don't have to get out of your seat. You don't even have to stand up. All we need you to do something very simple is just give me a little wave. ก็ไม่ต้องลุกไปไหนเลยนะคะแค่ให้ยกมือขึ้น So if you are visiting with us, can you give me a wave? We want to give you a big welcome today. ใครมาเยี่ยมเราครั้งแรกนะคะ Right over here. Come on, let's give them a big welcomeเราตบมือต้อนรับด้วยกันนะคะ Come on one more time let's give them a big big welcome ตบมือดังๆอีกครั้งนึงค่ะ And inside the welcome pack there's a few things but the most important thing is our connect form ในถุงนะคะก็จะมีของเล็กๆน้อยๆหลายอย่างแต่ว่ามีสิ่งที่สําคัญก็คือแบบฟอร์มที่จะติดต่อกัน Also all new people or visitors in church on the way out get a free drink from our cafe แล้วก็สําหรับคนที่มาใหม่นะคะด้านนอกนะคะเรามีให้เอาคูปองไปแลกกาแฟฟรี You and me we have to pay but they can get it for free if you're new so make sure you get that ก็พวกเรานะคะจะต้องซื้อตังค์ซื้อกาแฟกันเนาะแต่ว่าสําหรับคนมาใหม่นะคะได้ทานฟรีเลยAlso today we are celebrating Mother's Day. แล้ววันนี้นะคะเราก็จะเฉลิมฉลองวันแม่ So yeah, you can give a hand to all the moms. ให้เราตบมือให้กับคุณแม่ทุกๆคนนะคะ And we love the moms here at Numa Church. เราก็รักคุณแม่ทุกคนในคริสตจักรนิวมาของเรา And we know it's not today, it's during the week, but we still want to honor all the moms. เราก็รู้นะคะมันไม่ใช่วันนี้เป๊ะๆเนาะมันเป็นวันในอาทิตย์นี้นะแต่ว่าเราอยากจะให้ถวายเกียรติถ้าเกิดว่าคุณเป็นคุณแม่นะคะ I know we had a lot in our previous service but if you are a mom can you stand to your feet for me ก็รอบก่อนหน้านี้มีคนstand up stand up stand up if that's you Oh we got a few moms ขอเชิญคุณแม่ยืนขึ้นนะคะ Oh we have many moms in the first service and two moms in the everyone else is single โอ้รอบนี้นี่ทุกคนเป็นโสดหมดเลยใช่มั้ยคะแต่รอบเช้านี่มีเยอะนะ Oh not yet a mom hey but let's pray for our moms ก็ให้เราอธิษฐานเผื่อคุณแม่ด้วยกันนะคะ Hey in this moment why don't we pray a blessing and a favor if your mom's not here you can pray for her too ให้เราอธิษฐานขอพระพรแล้วก็ความโปรดปรานของพระเจ้านะคะแล้วก็ถ้าคุณแม่ไม่อยู่ที่นี่ก็อธิษฐานเผื่อคุณแม่ด้วยกัน Let's pray for them all together ให้เราอธิษฐานด้วยกัน Father God we thank you for every mom that's here and all of those that are represented. พระบิดาเราอธิษฐานขอบคุณสําหรับคุณแม่ทุกๆคนในวันนี้ God we pray a special blessing on this week of Mother's Day over their lives. เราขอพระพรเป็นพิเศษของพระองค์ลงมาเหนือชีวิตของพวกเขา God we pray that your favor and your grace and your mercy would follow them. เราอธิษฐานที่ความโปรดปรานพระคุณแล้วก็ความดีงามของพระองค์นั้นจะลงอยู่เหนือชีวิตของพวกเขา God I pray even right now as we're praying for them that they would sense your love and your grace in their lives. แม้แต่ตอนนี้พระเจ้าที่เรากําลังอธิษฐานเผื่อพวกเขาที่เขาจะสัมผัสได้ถึงความดีงามแล้วก็พระคุณของพระองค์ God I pray that you would give them energy and strength as they raise their children ที่พระองค์จะให้กําลังกับพวกเขาในขณะที่เขาจะเลี้ยงลูกๆขึ้นมา God I pray in this place that they will be honored today God that we thank you for every mom และอธิษฐานที่พวกเขาจะได้รับเกียรติแล้วก็ให้ขอบคุณสําหรับพวกเขา In Jesus name ในนามพระเยซูคริสต์ Amen one more time let's thank the moms in our church ให้เราตบมือให้คุณแม่ๆทุกคนอีกครั้งนึงนะคะ So today is the second week of our series of War of Words ก็อาทิตย์นี้นะคะเป็นครั้งที่2ของซีรีส์เรานะคะคือสังคมสงครามแห่งคําพูด So let's give up a big big welcome and welcome Pastor Amanda ให้เราตบมือต้อนรับอาจารย์อเมนดาด้วยกันค่ะ Awesome well, who's ready for the word have you got your bibles ready ใครพร้อมสําหรับการเทศน์วันนี้แล้วบ้างคะ Got something to take notes ใครมีสมุดสําหรับจดโน้ตบ้าง We're going to get straight into it if you've got your bible why don't you turn with me to Matthew chapter 12ค่ะเราก็จะเข้าไปเลยนะคะที่พระคําของเราวันนี้นะคะขอให้ทุกคนไปที่พระคัมภีร์มัทธิวนะคะบทที่12 We're going to read from verse 33
It says a tree is identified by its fruit. If a tree is good, its fruit will be good. If a tree is bad, its fruit will be bad. You brood of snakes. That's a bit offensive, don't you think? You brood of snakes. How could evil men like you speak what is good and right? For whatever is in your heart determines what you say. A good person produces good things from the treasury of a good heart, and an evil person produces evil things from the treasury of an evil heart. ค่ะก็ในพระคัมภีร์นะคะมัทธิวบทที่12ข้อ33ถึง37นะคะได้กล่าวเอาไว้ว่าจงทำให้ต้นไม้ดีและได้ผลดีหรือทำให้ต้นไม้เลวและได้ผลเลวเพราะว่าพวกเรารู้จักต้นด้วยผลของมันพวกชาติงูร้ายท่านทั้งหลายเป็นคนชั่วแล้วจะพูดความดีได้อย่างไรโดยว่าปากนั้นพูดสิ่งที่มาจากใจคนดีก็เอาของดีมาจากคลังแห่งความดีในตัวของเขาคนชั่วก็เอาของชั่วมาจากคลังในความชั่วของตัวของเขาส่วนพวกเราบอกกับท่านว่าคำที่ไม่เป็นสาระทุกคำซึ่งมนุษย์พูดนั้นมนุษย์จะต้องรับผิดชอบถ้อยคำเหล่านั้นไว้ในวันพิพากษาWell, it's the second installment of our War of Words series. ค่ะวันนี้นะคะก็จะเป็นตอนที่สองนะคะของซีรีส์สงครามแห่งคำพูด And if you missed last week, Pastor Jesse spoke an incredible word on talk isn't cheap. ค่ะก็ถ้าหากว่าคนพลาดสัปดาห์ที่แล้วนะคะอาจารย์เจสซี่ก็ได้เทศนะคะพระคำที่เยี่ยมยอดมากๆเลยนะคะคือหัวข้อของคำว่าการพูดนั้นไม่ได้สิ่งของที่ราคาถูก And so you can actually check that out on our YouTube channel. You can listen to that again, get it into your heart.ค่ะคุณก็สามารถเข้าไปนะคะที่ YouTube channel ของพวกเรานะคะเพื่อที่จะเข้าไปอ่านหรือว่าไปฟังอีกครั้งนึงนะคะให้เข้าไปในจิตใจของเรา And today we're actually going to be focusing on the heart. We're speaking about the heart of the matter. วันนี้นะคะเราก็จะมาดูกันนะคะที่หัวใจของเราในหัวข้อของคำว่าหัวใจของสิ่งที่สำคัญ You know, for those who don't know me, I'm actually from Australia. We call ourselves Aussies. ค่ะก็ถ้าหากว่าใครยังไม่รู้จักฉันนะคะฉันก็มาจากประเทศออสเตรเลียแล้วเราเรียกตัวเองว่า Aussie. And if you spend any time around someone who's Australian, you'll notice a word that they say a lot ก็หากว่าทุกคนนะคะได้ใช้เวลากับคนที่เป็นคนออสเตรเลียคุณก็จะได้ยินคำนึงที่พวกเขาเนี่ยพูดบ่อยมากๆ In fact I think it's our most common word we say it all the time มันเป็นคำที่แบบว่าแบบทั่วไปมากๆเลยเราพูดตลอดเวลา Can you think about what it is ใครคิดว่ามันคือคำใครรู้มั้ยคะว่าคือคำอะไรใครรู้มั้ยคะว่าคือคำอะไร The word is mate คำนั้นคือคำว่า mate Anyone heard mate before ใครเคยได้ยินคำว่า mate หรือคำว่าเพื่อนมั้ยคะ mate means ใครรู้มั้ยคะว่ามันหมายความว่ายังไง What does mate mean ใครรู้มั้ยคะFriend. หมายถึงเพื่อนนะคะ Well, if you're not from Australia, you would think that mate means friend. ถ้าหากว่าคุณไม่ได้มาจากออสเตรเลียนะคุณอาจจะคิดว่าคำว่า mate เนี่ยแปลว่าเพื่อนจริงๆ And most of the time, it does mean friend. We can say, "Hey, mate." It means like, "Hi, friend." ซึ่งจริงๆแล้วส่วนใหญ่เนี่ยมันก็จะหมายความตามนั้นจริงๆหมายความว่าเวลาที่เราพูดว่า "Hey, mate," หรือว่าเราก็หมายถึงว่าสวัสดีเพื่อนๆ But it also has a lot of different meanings. The way that you say the word actually gives the context to what it's meant to mean. แต่จริงๆแล้วเนี่ยมันมีหลายความหมายมากเลยเพราะวิธีที่คุณพูดหรือออกเสียงมันออกไปเนี่ยจริงๆจะบอกได้ถึงความหมายว่ามันหมายความว่ายังไง SometimesWe use it as a way to say thank you. We'll say thanks, mate. บางทีเราจะใช้เวลาที่เราพูดแบบขอบคุณคนอื่นก็ขอบคุณนะเพื่อน But my kids will often hear it heard this way. It's like mate. แต่บางทีลูกๆของฉันก็จะได้ยินกับสำเนียงนี้มากกว่าแบบเพื่อน Mate. เพื่อน It means if you don't stop what you're doing right now, you're heading into big trouble. ถ้าหากว่าคุณไม่หยุดทำอะไรที่ทำอยู่ตอนนี้นะจะต้องแบบว่ามีปัญหาแน่นอนเลย Or sometimes maybe you're out and it looks like things are getting heated between two people and you're like, I don't know if a fight is going to break out. Sometimes we use it as a way to stop a fight, so we'll just be like, settle down, mate. บางทีคุณอาจจะแบบว่าเห็นแบบคนสองคนกำลังแบบหึ่มหำกันนะใช่ไหมกำลังจะทะเลาะกันแล้วอยู่ก็แบบเข้าไปบอกว่าเฮ้ยแบบว่าพักก่อนเพื่อนใจเย็นๆก่อน And the way that you can say this one word can mean so manyDifferent things. I can be saying the exact same thing, but the way that I feel in my heart will actually give it the context and give meaning to the word. เราสามารถที่จะใช้คำพูดนี้แต่ว่าด้วยน้ำเสียงที่ต่างกันหรือในบริบทที่ต่างกันนะคะซึ่งจริงๆแล้วเนี่ยเราสามารถพูดคำเดียวกันซึ่งมีความหมายแตกต่างกันได้มากมายเลยทีเดียว And in the scripture that we just read from Matthew 12 in verse 34, it says, "For whatever is in your heart determines what you say." และในพระคัมภีร์เราเพิ่งอ่านไปนะคะในบทข้อที่34ก็ได้พูดว่าสิ่งที่อยู่ในใจเป็นสิ่งที่กำหนดสิ่งที่เราจะพูดออกมา Goes on to talk about how a good personproduces good things from the treasury of a good heart. เราก็ได้พูดไว้ว่านะคะคนที่ดีนั้นก็จะสร้างสิ่งที่ดีจากคลังที่อยู่ในหัวใจของพวกเขา What is a treasury? It's a place where you store things. คลังคืออะไรคลังคือสิ่งที่เราจะเอาไว้สำหรับเก็บของบางอย่าง Your bank account is a treasury. การบัญชีเงินฝากของคุณก็เป็นคลังของบางอย่าง Maybe you've got a big safe at home and that's where you put precious things. That could be your treasury. It's a place where you store things.
หรือว่าคุณอาจจะมีแบบเป็นเซฟบ็อกซ์ใหญ่ๆที่แบบว่าคุณเก็บของมีค่าไว้มากมายคลังนะคะก็คือสิ่งที่เราเก็บของต่างๆเอาไว้กับเรา And so the Bible likens our heart to a treasury. It's saying what you fill your heart with is what will come out of your mouth. ในพระคัมภีร์นะคะก็ได้บอกไว้ว่าสิ่งที่เรานะคะเก็บเอาไว้ในหัวใจของเรานั้นก็จะออกมาทางปากของเรา Have you ever met someone and it's like they can say all of the right things?ใครเคยเจอคนที่แบบว่าพวกเขาเนี่ยพูดสิ่งที่ถูกต้องหมดเลยทุกอย่าง You can't really fault them. You're like, oh, something's not quite right. I don't have a good feeling about them. But they don't say anything wrong. They say all the right things. แต่ว่าเขาพูดสิ่งที่ถูกต้องทุกอย่างเลยแต่เรากลับรู้สึกว่าแบบเอ้ยมันมีอะไรบางอย่างแปลกๆรู้สึกว่าไม่ค่อยถูกต้องเท่าไหร่ And I think in our lives, to some extent, we can know what's correct to say. We know what's appropriate. We can say the right things at the right time. สิ่งนึงเกี่ยวกับชีวิตของเราคือเรารู้ว่าเราควรจะพูดอะไรหรือว่าสิ่งใดที่เป็นสิ่งที่ถูกแล้วที่ต้องพูดในเวลาที่ควรจะพูด But there always comes a point in our lives แต่มันจะมีจุดนึงในชีวิตของเราเนี่ย And it's usually in high pressure situations or in a time of crisis แล้วมันก็จะเป็นเวลาที่เราอาจจะแบบโดนกดดันหรือว่าเป็นช่วงเวลาที่แบบค่อนข้างวิกฤตหน่อยๆ Or maybe you've been in a frustrating meeting for hours and hours and hours and you just hit that point where you're like I can't take this anymore หรือว่าคุณอาจจะอยู่ในการประชุมที่แบบค่อนข้างน่าหงุดหงิดมาหลายชั่วโมงแล้วคุณก็เข้ามาถึงจุดที่แบบว่าโอ๊ยทนไม่ได้แล้วต่อไป Instead of the right words that you know you're meant to say coming out of your mouth suddenly this stuff that's buried in your heart bubbles out and you're like แล้วแทนที่คำที่ถูกต้องที่คุณรู้ว่าคุณควรจะพูดนั้นมันก็หายไปแล้วคุณก็เริ่มพูดคำที่คุณรู้ว่าไม่ควรจะพูดออกมาแทน Anyone ever done that before and you're like oh my goodness did I just say that did I say that out loud ใครเคยทำแบบนั้นบ้างคะใครเคยแบบว่าออกเสียงมันออกมาบ้าง You know if we don't deal with the state of our heart eventually it will rise to the surface and come bursting out ถ้าหากว่าเรานะคะไม่เข้ามาจัดการนะคะกับปัญหาที่อยู่ในหัวใจของเราเนี่ยปัญหาเหล่านั้นก็จะขึ้นมาที่พื้นผิวหัวใจแล้วมันก็จะกระจายออกมามันจะระเบิดตัวออกมาเลย And through this series we want to empower you in your life to win the war ofwords and I want to tell you it begins with a transformation of our hearts ค่ะในซีรีส์นี้นะเพราะเราก็อยากจะขอหนุนใจทุกคนนะคะให้เป็นผู้ชนะนะคะในสงครามของคำพูดให้ได้และการชนะนะคะก็จะเริ่มขึ้นจากการเปลี่ยนแปลงหัวใจของเรา Proverbs 4:23 says above all else guard your heart for everything you do flows from itค่ะในพระคัมภีร์นะคะสุภาษิตบทที่4ข้อ23ก็ได้พูดไว้ว่ายิ่งกว่าสิ่งใดให้เฝ้าระวังใจเพราะใจเป็นแหล่งของชีวิต Did you notice the first three words ใครรู้ไหมคะว่าคำแรกเนี่ย Above all else คือคำว่าเหนือสิ่งอื่นใด Let's say it together Above all else Above allWhat it's saying is this is the most important thing for you to do. หมายความว่าไงหมายความว่าอันนี้เป็นสิ่งที่สำคัญที่สุดที่คุณต้องทำ If you're trying to work out your priorities, this is number one. Above all else, guard your heart. ถ้าคุณกำลังมีปัญหาเกี่ยวกับเรื่องของการจัดลำดับความสำคัญอันนี้คือสิ่งที่สำคัญที่สุดเลยก็คือให้ระแวดระวังจิตใจของเรา So often when we think about living our lives for Jesus and honoring Him with our life, we kind of put all these priorities in place of what we need to do. แล้วเวลาที่เราพยายามที่จะให้เกียรติพระเจ้าด้วยชีวิตของเราเป็นผู้ติดตามพระเจ้าด้วยชีวิตของเราเราก็เริ่มจัดลำดับความสำคัญว่าเราต้องทำอะไรบ้าง And so we think okay I got to read the Bible เราจะคิดว่าต้องอ่านพระคัมภีร์ Pray every day ต้องอธิษฐานทุกวัน Worship นมัสการ We're like if I do all of that I'm going to get closer and closer to God ก็คิดว่าถ้าเราทำทุกอย่างครบแล้วจะได้เข้าไปใกล้พระเจ้ามากขึ้นเรื่อยๆ And all of those things are absolutely necessary that's huge you have to do that to grow closer to God and to understand him สิ่งที่เราพูดไปทั้งหมดเป็นสิ่งที่สำคัญและจำเป็นในการที่เราจะเติบโตและเข้าใกล้ชิดกับพระเจ้ามากขึ้น But let's not forget this thing where he said above all else guard your heart let's not forget that that's also a priority in our lives แต่ว่าอย่าลืมว่าสิ่งที่พระเจ้าได้บอกไว้ว่าสิ่งที่สำคัญที่สุดนั้นเหนือสิ่งอื่นใดก็คือให้ระแวดระวังจิตใจของเรา I want to encourage you to start thinking and it's a big challenge for myself as well how much time and attention do I give to guarding my heart ค่ะก็อยากจะหนุนใจทุกคนนะคะมันก็ยากสำหรับเราเหมือนกันที่จะบอกว่าเราใช้เวลามากเท่าไหร่ในการที่เราเนี่ยตั้งใจจริงๆที่จะระแวดระวังหัวใจของเรา I was thinking about it this week and I was so challenged personally ค่ะก็สัปดาห์ที่ผ่านมาก็ได้คิดเกี่ยวเรื่องนี้เพราะว่าเราเองเนี่ยฉันเองเนี่ยเป็นคนที่ค่อนข้างแบบมีความท้าทายค่อนข้างสูง As I was thinking about it I was like well what does it actually mean to guard your heart ฉันก็เริ่มคิดว่าแล้วมันหมายความว่ายังไงการระแวดระวังใจนั้นต้องทำอย่างไร Because it's one of those things we can hear about a lot but practically how do you guard your heart มันเป็นสิ่งที่เราอาจจะได้ยินบ่อยๆแต่ว่าจริงๆแล้วเนี่ยในทางปฏิบัติแล้วเราสามารถจะระแวดระวังใจของเราได้อย่างไรWell, there's two things that you could do. The first thing, มันมีสองอย่างที่เราต้องทำนะคะหรือทำได้ก็คือสองอย่างแรกก็คือ is you can act like a security guard. You know the security guards, they guard, they don't let anyone in who's not meant to be there. It's like you've got to show me your ID, otherwise you can't get past me.
คุณสามารถทำตัวเหมือนกับเป็นแบบเป็นยามหรือว่าเป็นแบบเป็นรักษาความปลอดภัยใช่ไหมที่เราสามารถที่จะยืนข้างหน้าหัวใจของเราแล้วก็บอกว่าแบบใครจะเข้ามาเราก็ต้องให้ดูแบบ ID card หรือว่าใดๆ And we can do that in our own lives where we're like actually I'm not going to allow anything into my life that is going to affect the condition of my heart I'm going to be that God where I look at things and I'm in conversations and in friendship groups that aren't healthy and I say I'm going to take myself out of this because I'm not letting that in เราสามารถที่จะเป็นยามหรือเป็นรักษาความปลอดภัยในชีวิตของเราได้นะคะโดยที่เวลาที่เราเจออะไรที่มันไม่ควรไม่เหมาะสมหรือว่าอะไรที่เรารู้สึกว่ามันไม่ดีหรือว่ากับหัวใจของเราเนี่ยเราสามารถที่จะป้องกันมันไว้แล้วไม่ให้มันเข้ามาในชีวิตของเราได้ I was at the shops with my little girl this week ก็ได้ไปนะคะที่ร้านค้าแห่งนึงนะคะกับลูกสาววันเดือนสัปดาห์ที่ผ่านมา watching something on a TV it was showing all these new games that were coming out แล้วพอเขานะคะก็ดูทีวีเหมือนกับเราเป็นแบบโฆษณาของเกมที่กำลังจะออกใหม่ And there was a game that she liked so she was watching it มันก็มีเกมที่กำลังดูอยู่ทุกคนAnd then the advertisement changed and it showed a new game that was a bit more grown up and it had a little bit of violence and other things advertised in it. และหน้าจอนะคะก็เปลี่ยนไปเป็นเกมใหม่นะคะที่ค่อนข้างแบบมีความรุนแรงหรือว่าจะแบบว่าดูรุนแรงไปหน่อย And she just looked at me and said, "Mom, we've got to go." แล้วแบบลูกสาวก็หันมามองแล้วบอกแม่เราต้องไปแล้วแหละ And I was like, "What? What do you mean?" แล้วเราบอกอะไรนะลูบี้ And she said, "We've got to go, Mom. That's inappropriate." เราบอกว่าเราต้องไปแล้วแหละแม่เพราะว่าแบบว่าจอโฆษณาเนี้ยไม่ดีเลยไม่เหมาะสมเลย Yes, come on.ฉันก็รู้สึกว่าแบบโหเยี่ยมเลย How cool is that แล้วมันดีแค่ไหน She's like I'm old enough but I don't need to see it แล้วลูกสาวก็อาจจะแบบว่าเออเราก็โตแล้วแหละแต่ว่าไม่ได้อยากจะแบบไม่ต้องเป็นต้องดูก็ได้ I wonder how many times in our lives we've been in situations and we kind of know it's inappropriate but we're like oh it's okay likeบางทีอยากจะรู้ว่าแบบชีวิตของเรามันมีบ่อยแค่ไหนที่เรารู้ว่าเราโตพอแล้วหรือว่าอะไรบางอย่างมันไม่เหมาะสมจริงๆแต่เรารู้สึกว่าก็ไม่เป็นไรนี่ Even the things that you're watching I really want to I know this is speaking to a few people today the things that you're watchingก็อยากจะรู้นะคะว่ามันมีอะไรบางอย่างที่คุณกำลังดู We gotta be careful what we watch. Sometimes we can justify things and think I'm old enough. It's okay. It's no big deal. เราจะต้องเข้าใจนะคะว่าเราจะต้องระวังอย่างยิ่งเลยว่าเรานั้นกำลังดูอะไรหรือรับสารอะไรอยู่เพราะว่าจริงๆแล้วมันสำคัญกว่าที่เราคิด The Bible is very clear that above all else we must guard our hearts. ในพระคัมภีร์นะคะพูดเอาไว้ชัดเจนว่าเหนือสิ่งอื่นใดเลยนั้นจะต้องระแวดระวังหัวใจของเรา So maybe this afternoon you might need to take some things off your Netflix list. I don't know. Maybe. นะคะบ่ายนี้หลังจากนี้ก็แบบบางคนอาจจะต้องเอาอะไรบางอย่างออกจาก Netflix ของตัวเอง It's a challenge. มันค่อนข้างท้าทายทีเดียวProverbs 4 verse 24 says, "Keep your mouth free of perversity; keep corrupt talk far from your lips. Let your eyes look straight ahead; fix your gaze directly before you. Give careful thought to the paths for your feet, and be steadfast in all your ways." ค่ะก็ในพระคัมภีร์นะคะสุภาษิตบทที่4ข้อ24ถึง27นะคะได้พูดเอาไว้ว่าจงทิ้งวาจาคดโคตรเสียและให้คำพูดลดเลี้ยวห่างจากเจ้าให้ดวงตาของเจ้าเพ่งมองไปข้างหน้าและให้การจ้องของเจ้าตรงไปข้างหน้าเจ้าจงทำหนทางแห่งเท้าของเจ้าให้ราบแล้วหาทางทั้งสิ้นของเจ้าจะมั่นคงอย่าเทไปข้างขวาหรือข้างซ้ายจงหันเท้าของเจ้าเสียจากความชั่วร้าย It's saying you got to keep far away from some of these things you need to actually maybe take a check of yourself and say I'm not going to let this in anymore I'm not going to let this speech come I'm not going to allow these thoughts to linger in my mind as soon as these thoughts come I'm actually going to replace them with something else มันกำลังบอกว่าเวลาที่มันมีอะไรบางอย่างเราจำเป็นจะต้องเอาตาของเราออกจากสิ่งนั้นเอาคำพูดของเราจากสิ่งนั้นแล้วเวลาที่มันเกิดสิ่งที่ไม่เหมาะสมขึ้นหรือว่าสิ่งที่เข้ามาใกล้เรานั้นไม่เหมาะสมเราจำเป็นจะต้องแลกเปลี่ยนสิ่งนั้นหรือทดแทนสิ่งนั้นด้วยอะไรบางอย่างแทน So the first step in guarding your heart is not allowing things in ก้าวแรกนะคะของการที่จะเข้ามาระแวดระวังหัวใจของเราก็คือการไม่ปล่อยให้สิ่งต่างๆเข้ามาได้ทั้งหมด The second step in guarding your heart can be found in Hebrews chapter 12แล้วข้อที่2ของการที่เราจะระแวดระวังจิตใจของเราสามารถที่จะเจอได้ในพระคัมภีร์ฮีบรูนะคะบทที่12 says therefore since we are surrounded by such a great cloud of witnesses let us throw off everything that hinders and the sin that so easily entangles and let us run with perseverance the race marked out for us fixing our eyes on Jesus the pioneer and perfecter of our faith ค่ะก็ได้กล่าวไว้ว่าเพราะฉะนั้นเมื่อเรามีพยานมากมายอยู่รอบข้างอย่างนี้แล้วก็ขอให้เราละทิ้งทุกสิ่งที่ทวงอยู่และบาปที่เกาะแน่นขอให้เรายังคงวิ่งแข่งด้วยความทรหดอดทนในการแข่งขันที่อยู่ข้างหน้าเราโดยจับตามองที่พระเยซูผู้เป็นซึ่งบกพังความเชื่อและผู้ทรงทําให้ความเชื่อนั้นสมบูรณ์ Let us throw off everything that hinders usให้เรานะคะโยนทุกสิ่งทุกอย่างที่เข้ามาขวางทางเราออกไป Let's throw off the sin that so easily entangles us ให้เราทิ้งความบาปที่เข้ามาผูกติดแน่นอยู่กับเราออกไป I wonder what things you need to throw out of your life today ก็สงสัยมากเลยว่านี่มันมีอะไรบางอย่างในชีวิตของคุณที่จำเป็นจะต้องทิ้งออกไปในวันนี้ I wonder what things that you need to remove from your heart today so that you can run with faith
ก็อยากรู้ว่ามีอะไรบางอย่างที่คุณจะต้องเอาออกไปจากหัวใจของคุณเพื่อที่จะได้วิ่งไปในความเชื่อได้ What do you need to throw out มีอะไรที่คุณจำเป็นจะต้องทิ้งออกไปบ้างหรือเปล่า You see, when you guard your heart you actually need to inspect your heart to see what needs to be removed เวลาที่คุณระแวดระวังหัวใจของคุณเนี่ยคุณจำเป็นต้องเข้ามาตรวจสอบด้วยว่ามีอะไรต้องเอาออกไป Sometimes we don't even know until we do an inspection บางทีเราไม่รู้เลยว่าเราต้องเอาอะไรออกไปจนกระทั่งเราได้เข้ามาตรวจสอบหัวใจของเราอีกครั้ง You know one of my favorite things to do and you're going to think I'm absolutely crazy after I tell you this ก็มีสิ่งนึงที่ฉันชอบทำแล้วทุกคนจะต้องคิดว่าฉันเป็นบ้าแน่ๆหลังจากที่ฉันบอกไป But one of my absolute favorite things แต่สิ่งที่ฉันชอบมากจริงๆเลยชอบมากๆ to do a cull of our house คือการลับล้างบ้านAnd so I'll get a big box. ฉันก็จะมีกล่องใหญ่ๆ And I'll go through every room, every cupboard, look under every bed. ฉันก็จะไปทุกห้องไปทุกแบบหัวเตียงแล้วก็ทุกใต้เตียง And I'll get rid of anything that I think we don't need anymore. It goes in the box and we give it away. ฉันก็จะหยิบของทุกอย่างที่ฉันคิดว่าเราไม่จำเป็นต้องใช้มันแล้วแล้วก็โยนใส่ไว้ในกล่องแล้วก็บริจาคไป I love it. และฉันก็ชอบมากเลย I love it. It's so liberating. I feel amazing afterwards. ชอบมากมันรู้สึกแบบเป็นอิสระมากพอทำเสร็จแล้วรู้สึกAnyone like doing this? ใครเข้าใจบ้างว่าทำไมฉันถึงทำแบบนี้ You guys are all hoarders. I can tell. ทุกคนไม่ค่อยชอบแบบนี้ใช่ไหม All right, next week we're going to do Marie Kondo lessons straight after the service. We'll have a sign up sheet straight after. You can sign up for it. ค่ะสัปดาห์หน้าเราอาจจะมีแบบว่าแบบให้มาแบบจดสมัครกันนะคะว่าใครอยากจะให้เราเข้าไปแบบว่าเอาทิ้งของในบ้านบ้าง But I love doing it.ก็ชอบมากเลยชอบทำแบบนี้ตลอด My kids not so much แต่ว่าลูกๆของฉันเนี่ยไม่ค่อยชอบเท่าไหร่ So when they see me walking through the house with a box เวลาที่พวกเขาเห็นว่าฉันเดินอยู่ในบ้านโดยที่ถือกล่องอยู่กล่องนึงเนี่ย You can just hear like quick เราจะได้ยินเสียงแบบเฮ้ยเร็วๆ Go hide your toys เอาของเล่นไปซ่อนเร็ว Put things away so she can't throw them out เอาของไปเก็บไปซ่อนไว้พวกคุณแม่จะได้แบบทิ้งไม่ได้ And our Jesse he always gets nervous as wellจริงๆแล้วอาจารย์เจสซี่ก็ยังห้ามแบบกังวลเกี่ยวกับเรื่องนี้เหมือนกันเพราะแบบเพราะว่าอาจารย์เจสซี่เนี่ยมีของมากเกินไป But usually when he sees me with a box he just goes and stands in front of his wardrobe ก็ถ้าอาจารย์เจสซี่เห็นว่าฉันมากับแบบว่ากล่องใช่มั้ยอาจารย์เจสซี่ก็จะไปยืนอยู่ข้างหน้าตู้เสื้อผ้า You're not throwing anything out แล้วก็บอกว่าไม่คุณจะไม่ทิ้งอะไรออกไปเลยเราจะเก็บทุกอย่างไว้ I've had it since I'm 15 it's been here this long you're not taking it มันจะมีอะไรบ้างที่เราแบบมีตั้งแต่อายุ15แต่มันยังอยู่ไม่เราต้องทิ้งมันออกไป I want to encourage you when was the last time that you actually had a good lookAt your heart and inspected it and determined what are the things that need to be removed. ก็อยากจะขอหนุนใจทุกคนนะคะให้ลองคิดดูว่าครั้งสุดท้ายที่เราได้เข้ามาตรวจสอบดูหัวใจของเราจริงๆเนี่ยมันคือเมื่อไหร่แล้วมีอะไรบ้างที่เราจะต้องโยนออกไปในวันนี้ I read this passage from James earlier this week and as I read it was so challenging to myself. สัปดาห์นี้นะคะก็ได้อ่านพระคัมภีร์จากพระคัมภีร์ยากอบนะคะซึ่งค่อนข้างท้าทายมากทีเดียว And it's in James chapter 4. ซึ่งอยู่ในพระคัมภีร์ยากอบนะคะบทที่4 And it just talks aboutThe motives behind why we have these issues in our heart. ซึ่งพระคัมภีร์ข้อนี้ก็ได้พูดเกี่ยวกับว่าทำไมเราถึงมีเหมือนกับมีแรงผลักดันหรือว่าแรงบันดาลใจอะไรในการที่เราทำอะไรบางอย่างในหัวใจของเรา You see, sometimes when we're inspecting our heart, we just look at it and we think, okay, these are the issues.บางทีเราอาจจะรู้สึกเหมือนกับว่ามีปัญหาอะไรอย่างเราเข้าไปมองหัวใจของเราแล้วโอเคเราเข้าใจว่าอันเนี้ยมันคือปัญหา This is kind of what's going on at the moment อันนี้มันเป็นสิ่งที่กำลังแบบเกิดขึ้นตอนนี้ But I think we also need to take a step further and go okay what is the state of my heart but also what are the motives behind thatเราอาจจะต้องแบบก้าวไปข้างหน้าอีกก้าวนึงแล้วบอกว่ามาดูกันว่าหัวใจของเราจริงๆแล้วมันมีปัญหาอะไรหรือว่าจริงๆแล้วว่าแรงผลักดันคืออะไร Maybe I'm feeling envy or maybe I'm feeling pride or maybe I'm feeling this or that Why am I feeling that way I'm not just trying to get rid of it I want to understand why so that I can deal with the issue เราอาจจะรู้สึกแบบอิจฉาริษยาหรือว่ามีความรู้สึกแบบเหมือนกับอีโก้สูงแต่ว่าเราต้องเข้ามาดูว่าจริงๆแล้วเนี่ยทำไมเราถึงรู้สึกแบบนั้นถ้าเรารู้สึกได้เราก็จะสามารถที่จะเข้าใจได้ว่าเราจะดูแลปัญหานี้อย่างไร James Chapter 4 verse 1 to 8 it's a really good passage I encourage you to write it down and go read it a few times this week ค่ะพระคัมภีร์ยากอบนะคะบทที่4ข้อ1ถึง8ก็เป็นพระคัมภีร์ข้อที่ดีมากๆนะคะก็อยากจะขอหนุนใจทุกคนได้อ่านในสัปดาห์ที่กำลังจะมาถึง But it talks about a lot of the enemies of our heart a lot of the issues of our heart and why we feel that way ก็ได้พูดเกี่ยวกับเรื่องของมารของหัวใจของเรานะคะมารที่เข้ามาต่อต้านเราแล้วทำไมเราถึงรู้สึกเช่นนั้น And most of the things that we struggle with แล้วสิ่งที่พวกเราเนี่ยส่วนใหญ่จะลำบากอยู่กับมัน most of the desires that we have in our hearts that really cause tension within us แล้วสิ่งที่เราจะมีปัญหาหรือว่าทำให้มีการต่อสู้หรืองัดข้อกันข้างในหัวใจของเราเนี่ย
The scripture talks about how a lot of these things can never really be fully satisfied. ก็ได้พูดเอาไว้ว่าสิ่งเหล่านี้ที่เรามีปัญหาอยู่ประจําเนี่ยจะเป็นสิ่งที่ไม่เคยได้รับการเติมเต็มอย่างเต็มที่เลย So many of our external conflicts are the direct result of an internal conflict that has worked its way to the surface. ปัญหาที่เรามีจริงๆที่อยู่ข้างนอกเนี่ยจริงๆแล้วเป็นผลโดยตรงมาจากปัญหาที่เรามีอยู่ข้างในจิตใจ And so what do we do with these desires? แล้วพวกเราจะทํายังไงกับความต้องการเหล่านี้ If you're struggling with jealousy and you're always looking at your work colleagues going why are they getting promotions why are they getting special treatment why are they more favorable to the boss ถ้าหากว่าคุณมีปัญหาเกี่ยวกับเรื่องของความอิจฉาริษยาแล้วคอยมองไปที่เพื่อนร่วมงานแล้วรู้สึกว่าเฮ้ยทําไมเขาได้รับการเลื่อนขั้นอีกแล้วทําไมพวกเขาถึงได้รับความโปรดปรานจากเจ้านาย I think I deserve that ฉันรู้สึกว่าฉันได้รับคนได้รับมากกว่าฉันรู้ว่าเป็นคนนั้นทําไมพวกเขาถึงเป็นคนที่ได้ If you're feeling that way and you've got that desire and it's turning into jealousy it's turning into thoughtsThat aren't great about your work colleagues. ถ้าหากว่าคุณมีความคิดแบบนั้นหรือว่าความรู้สึกแบบนั้นแล้วมันกลายเป็นความคิดว่าคุณไม่รู้สึกดีกับเพื่อนร่วมงานของคุณเนี่ย What do we do with that? เราจะทำยังไงกับมัน We take it to the one. We take all of our desires to the one who created them in the first place. ให้เรานำความต้องการที่เรามีทั้งหมดเนี่ยไปสู่ผู้คนนั้นที่เป็นคนที่สร้างทุกอย่างขึ้นมา In other words, we have permission to pour out.Our hearts in an unfiltered conversation. You don't have to be fancy and make it sound religious and holy and spiritual. You can be so real with God and say, "This is exactly how I am feeling right now." ข้อคุณสามารถที่จะมีบทสนทนานะคะที่ซื่อตรงนะคะซื่อสัตย์กับพระเจ้าได้โดยที่ไม่ได้แบบพยายามไปเสแสร้งกับพระเจ้าแต่สามารถบอกพระเจ้าได้เลยว่าอันนี้คือความรู้สึกที่เรากำลังรู้สึกอยู่แล้วเราต้องการที่จะให้พระองค์เข้ามาช่วยแก้ไข And every concern you have, whether it is great or small.ไม่ว่าคุณจะรู้สึกกังวลอะไรจะใหญ่หรือจะเล็กแค่ไหน It matters to the Father because you matter to the Father นั้นเป็นความสำคัญกับพระเจ้าเพราะว่าพระเจ้านั้นคุณนั้นก็สำคัญกับพระเจ้า And so if in your heart you're really struggling with different feelings and emotions and just stuffถ้าหากว่าในหัวใจของคุณเริ่มมีความลำบากเกี่ยวกับความรู้สึกต่างๆหรือความกังวลหรือใดๆก็ตามจนแน่นไปหมดเนี่ย It relates to your career ถ้าหากว่ามันเกี่ยวข้องกับการงานของคุณ Whether it relates to your family หรือว่าครอบครัวของคุณ Whether it relates to your finances อาจจะเป็นการเงิน Whether it relates to your love life or maybe your lack thereof of a love life ไม่ว่ามันจะเกี่ยวข้องกับชีวิตความรักหรือความสัมพันธ์ใดๆ We can bring it to him คุณก็สามารถจะนำไปให้หาพระเจ้าได้ And what you do is you keep bringing it to him สิ่งที่คุณทำก็คือแค่นำมันกลับไปหาพระเจ้าเรื่อยๆ And keep bringing it again ให้คุณทำกับทำซ้ำๆเอาไปให้พระองค์ซ้ำๆAnd again, คุณนำไปกลับได้ทั้งหลอดUntil something starts to shift in your heart. แล้วคุณก็จะได้เห็นว่ามันมีอะไรบางอย่างเปลี่ยนแปลงในหัวใจของคุณพอเมื่อคุณกลับไปหาพระองค์เรื่อยๆ He's got so much grace for you. เพราะว่าพระองค์นั้นมีพระคุณมากมายเพื่อคุณ You know when my kids are arguing and having a fight with each other. เวลาที่ลูกๆของฉันเนี่ยค่อนข้างแบบว่ามีแบบเถียงทะเลาะกัน I'll always tell them, mate. ก็บอกว่าเพื่อน Stop what you're doing. ให้หยุดทำทุกสิ่งที่ทำอยู่ And you need to say sorry to each other. แล้วให้ขอโทษกันละกันAnd this is what it looks like. แล้วมันจะเป็นอย่างนี้เลย So you think our family is like perfect? We're pastors' kids. They're all spiritual and amazing. คุณอาจจะคิดว่าครอบครัวของเรา perfect มากเพราะว่าเราเป็นแบบครอบครัวศิษยาภิบาลลูกๆจะต้องเยี่ยมยอดไปเลย So I'm going to take you behind the curtain today to see what the Winchester household is actually like. วันนี้ก็จะเปิดม่านให้ดูว่าครอบครัว Winchester จริงๆแล้วเป็นยังไง And so when they're trying to strangle each other, I'm like, stop.เวลาที่พวกเขากำลังทะเลาะกันหรือพยายามจะแบบตีกันเนี่ย Say sorry to each other ก็จะบอกว่าให้หยุดแล้วก็ให้ขอโทษกัน This is what happens วันนี้จะเป็นอย่างนี้ Sorry ขอโทษ Say it again ขอให้พูดอีกครั้ง Sorry ขอโทษ Say it again like you mean it ขอให้พูดเหมือนกับที่คุณหมายความมันจริงๆ Sorry ขอโทษ No you're gonna say it again บอกว่าให้พูดอีกครั้งนึงเหมือนกับที่หมายความจริง And we keep going แล้วเราก็จะพูดอย่างนั้นไปเรื่อยๆพูดไปเรื่อยๆ And keep going พูดไปเรื่อยๆ And there's always a point แล้วมันก็จะมีจุดนึง When the word sorry changes from absolute frustration ที่คำว่าขอโทษนั้นเปลี่ยนจากความหงุดหงิด to a heartfelt apology เป็นการขอโทษจริงๆที่ออกมาหัวใจ Sometimes it happens quicklyบางทีมันก็เกิดขึ้นเร็ว Sometimes we do it 20 times บางทีเราก็ทําประมาณ20ครั้งได้ But there's always a point and you can see it on their faces when suddenly something shift and their face changes แต่มันจะมีจุดนึงที่บนหน้าพวกเขาเนี่ยคุณจะมองได้เลยว่ามันแบบว่ามันมีอะไรบางอย่างเปลี่ยนไป And they realize the gravity of the situation and they don't want to hurt each other they actually love each other so much แล้วพวกเขาก็จะรู้ตัวในถึงสถานการณ์ตอนนั้นว่าพวกเขาเนี่ยไม่ได้อยากจะทําร้ายอะไรกันเพราะพวกเขารักกันจริงๆ And you can see that shift where the sorry suddenly becomes I actually am deeplysorry แล้วคุณก็จะสามารถเห็นได้เลยว่าคําขอโทษนั้นเปลี่ยนเป็นคําขอโทษจริงๆ We need to do that when we come to God
เราจะไม่ต้องทำแบบนั้นเหมือนกันเวลาที่เข้าไปหาพระเจ้า We come to him with our issues and we bring them to him. We need to keep bringing them over and over and over again until there is a shift, a transformation in your heart. You will feel it. You'll know it.เราจำเป็นจะต้องทำซ้ำๆกับปัญหาที่เรามีโดยการนำปัญหาเหล่านั้นเนี่ยไปให้พระเจ้าซ้ำๆจนกว่าเราจะรู้สึกได้ถึงการเปลี่ยนแปลงที่เกิดขึ้นในหัวใจของเราแล้วคุณก็จะรู้เลยว่ามันมีการเปลี่ยนแปลงเกิดขึ้น The third thing I want you to know today is you only get out what you put in สิ่งที่สามที่อยากให้ทุกคนรู้ก็คือคุณจะสามารถได้รับได้อะไรอย่างออกมาก็ต่อเมื่อคุณใส่อะไรเหล่านั้นเข้าไป I grew up eating this cereal for breakfastฉันนะคะก็โตขึ้นด้วยการกินซีเรียลยี่ห้อหนึ่ง and it's called Nutri-Grain it's like so awesome ชื่อว่า Nutri-Grain นะคะซึ่งอร่อยมากๆเลยนะ it tastes delicious it's full of sugar อร่อยมากเพราะว่ามีแต่น้ำตาล and they have a slogan you only get out what you put in ซึ่งโฆษณาของ Nutri-Grain เนี่ยจะมีสโลแกนว่าคุณจะได้ในสิ่งที่คุณใส่เข้าไป and so in all of their advertisements they have a video of someone eating this cereal โฆษณาของยี่ห้อ Nutri-Grain เนี่ยก็จะมีคนบางคนกำลังแบบนั่งรับประทานนะคะ Nutri-GrainAfter they're finished eating, they go out and win this amazing athletic tournament where they're like the champions of the nation. หลังจากพวกเขาแบบกินนูทริแกนเสร็จพวกเขาจะออกไปแล้วแบบเหมือนกับเกินแข่งกีฬาแล้วก็ชนะแล้วก็ได้เหรียญทองมา And I'm not sure if it's actually true for Nutri-Grain. I don't know if you actually get out what you put in. I don't know if you're going to win every athletic race just because you eat it for breakfast. แต่ฉันไม่รู้นะว่าจริงๆแล้วมันจะเป็นอย่างนั้นจริงๆไหมแค่เรากินซีเรียลเข้าไปแล้วเราก็จะชนะการแข่งขันได้หรือเปล่า But I do know that it's true for our lives. แต่รู้ว่ามันเป็นจริงสำหรับชีวิตของเรา You will only get out of your heart what you put in there. คุณจะได้สิ่งที่ออกมาจากใจนั้นก็เพียงแต่สิ่งที่คุณใส่เข้าไปในใจSo if your primary source of information is fear or slander, it will reproduce in your heart and it will come out through your words. ถ้าหากว่าสิ่งที่คุณใส่ข้อมูลหลักที่คุณใส่เข้าไปในหัวใจของคุณเป็นข้อมูลที่มาจากความกลัวเนี่ยมันก็จะออกมาจากปากของคุณเป็นความกลัวเช่นกัน If you spend most of your time scrolling through Facebook or Instagram or Pinterest and you're looking at these influencers that appear to have the perfect lives, the perfect houses, the perfect relationshipsThe perfect bodies. ถ้าคุณใช้เวลามากมายของคุณในการที่จะเข้าไปดูแบบ Instagram หรือว่า Facebook หรือว่า Pinterest ของเราแล้วก็ไปดูชีวิตของเหล่า influencer นะคะชีวิตอาจจะเป็นเรื่องของชีวิตบ้านหรือว่าร่างกายหรือว่างาน If that is what you're taking in and filling your mind with, then don't be surprised when negative self-talk starts to rise up and affect your confidence and your mental health. ถ้าว่านั่นคือสิ่งที่คุณใช้เวลาอยู่กับมันเยอะจริงๆแล้วคุณก็ป้อนตัวเองด้วยข้อมูลเหล่านั้นเนี่ยก็ไม่ต้องสงสัยเลยว่าทำไมการที่เราพูดกับตัวเองเหมือนกับสงสัยความสามารถตัวเองหรือว่าสงสารตัวเองเนี่ยจะเกิดขึ้นมาแล้วเพราะว่าอะไรเพราะว่าคุณเอาแต่ป้อนสิ่งเหล่านั้นให้กับชีวิตของคุณเอง Be careful what you take in. Be careful what you put in because that's what's going to come out of your life. ให้คุณระวังว่าอะไรที่คุณกินเข้าไปอะไรที่คุณใส่เข้าไปในชีวิตของคุณเพราะนั่นคือสิ่งนั้นที่จะออกมาจากปากของคุณ Psalm 119 verse 11 says, "I have stored up your word in my heart that I might not sin against you." ค่ะในพระคัมภีร์นะคะสดุดีบทที่119ข้อ11ได้พูดไว้ว่าข้าพระองค์ได้เก็บรักษาพระคำของพระองค์เอาไว้ในใจเพื่อข้าพระองค์จะไม่บาปไม่ทำบาปต่อพระองค์ And we spoke about the start how our heart is like a treasury it's where you store these precious things แล้วเราก็ได้คุยกันไปแล้วนะคะว่าหัวใจของเราก็เป็นเหมือนคลังที่เราใส่สิ่งต่างๆเอาไว้ Well the only way to store up the word in your heart is to actually put it in there every dayทางที่ดีที่สุดในการที่เราจะเข้าไปเก็บพระคำของพระเจ้าไว้ในหัวใจของเราก็คือให้เรากินเข้าไปทุกวัน But be purposeful in it แต่ให้เราตั้งใจ You see we talked about replacing like getting rid of things getting rid of the trash getting that out of your life in your heart เราคุยกันเรื่องของการกำจัดสิ่งต่างๆไปจากชีวิตเรากำจัดความอิสระความขยะต่างๆที่อยู่ในใจของเราไป But it's also really important to replace that trash that we spoke about with things that will counteract it มันสำคัญมากที่เราจะต้องกำจัดสิ่งเหล่านั้นออกไปแล้วก็ทดแทนมันสิ่งที่เข้ามาต่อต้านมันจริงๆ And so if you know that you struggle with pride and that's something that you want to remove from your life it's also important that you get into the word of God and read every scripture you can about pride and humility so that you can replace that in your life and speak that over who you are ถ้าหากว่าคุณนะคะกําลังมีปัญหาเกี่ยวกับเรื่องของอีโก้นะคะหรือว่าศักดิ์ศรีที่สูงส่งนะคะก็ขอให้เข้าไปในการอ่านพระคัมภีร์แล้วก็ลองอ่านพระคัมภีร์เกี่ยวกับเรื่องของการคําพูดเกี่ยวกับเรื่องของศักดิ์ศรีหรืออีโก้แล้วก็ความนอบน้อมถ่อมตนนะคะ
อ่านแล้วก็เอาสิ่งเหล่านั้นเข้ามาแทนในชีวิตเพื่อที่จะได้เป็นอย่างนั้นจริงๆ If you struggle with self-confidence then start speaking the word of God that talks about how you were designed how he created you who you are ถ้าหากว่าคุณมีปัญหาหรือว่าไม่แน่ใจนะคะเกี่ยวกับเรื่องของความมั่นใจในตนเองนะคะก็ขอให้อ่านพระคัมภีร์ที่พูดเกี่ยวกับว่าคุณนั้นถูกสร้างขึ้นมาอย่างไรและคุณนั้นเป็นใครในพระเจ้า Replace the trash with the things of God ให้เรานะคะแทนทดแทนขยะนะคะในใจของเราด้วยสิ่งที่พระเจ้าทรงสร้าง I want to get the team to come back up ขอให้ทีมนมัสการนะคะขึ้นมาอีกครั้ง But before we finish I want to leave you with this one thought แต่ก่อนที่เราจะจบกันก็อยากจะขอให้ทุกคนนะคะไปรับฟังคํานี้อีกครั้งYou see, before Jesus ascended into heaven, ก่อนที่พระเยซูนะคะจะขึ้นไปบนฟ้าสวรรค์ He gathered his disciples and said, "I'm leaving, but I'm actually gonna send the Holy Spirit to help you." พระองค์นะคะก็ได้บอกเหล่าสาวกเอาไว้ว่าเรานั้นจะไปแล้วแต่ว่าเราจะให้พระวิญญาณบริสุทธิ์เนี่ยอยู่กับพวกเรา And he said, "You will receive power when the Holy Spirit comes upon you." แล้วก็ได้บอกว่าพวกเหล่าสาวกนั้นก็จะได้รับฤทธิ์อำนาจเมื่อพระวิญญาณบริสุทธิ์เข้ามาสถิตอยู่เหนือพวกเขา They didn't know the Holy Spirit. They didn't know a lot about the Holy Spirit. Just what Jesus had told them เราสาวกนะก็ไม่ได้รู้จักพระวิญญาณบริสุทธิ์มากไปกว่าสิ่งที่พระเยซูได้ทรงพูดเกี่ยวกับพระวิญญาณบริสุทธิ์But they seen what Jesus had done so they thought if he's sending someone I reckon it's going to be pretty cool ก็แต่ว่าพวกเขานั้นก็เห็นว่าพระเยซูได้ทรงทําอะไรมาบ้างเพราะฉะนั้นถ้าหากพระเยซูเป็นคนส่งมานั้นก็จะต้องเยี่ยมไปเลย Jesus said to them I want you to stay here I want you to wait แล้วพระเยซูก็ได้บอกว่าอยากให้พวกเจ้านั้นยืนอยู่ตรงนี้อยากจะให้รอ Until the Holy Spirit comes จนกว่าพระวิญญาณบริสุทธิ์จะมาถึง And when you read in Acts 2 about that dayแต่ถ้าว่าคุณได้อ่านในพระคัมภีร์กิจการบทที่2พระวิญญาณบริสุทธิ์ก็ลงมา like a rushing wind เหมือนกับเป็นลมที่เข้ามาพัดผ่าน put tongues on fire on everyone's head แล้วทําให้มีรูปร่างไฟที่รูปร่างเหมือนลิ้นอยู่เหนือศีรษะของทุกคน first thing that happened แล้วมันมีสิ่งแรกที่เกิดขึ้น is that people started to speakคือผู้คนนั้นเริ่มพูด in different languages ในภาษาที่แตกต่างกัน you see when the Holy Spirit came เมื่อพระวิญญาณบริสุทธิ์มาถึง the very first thing that he did สิ่งแรกที่พระองค์ทรงทำ was change their speech คือเปลี่ยนการพูดของพวกเขา to change their words เปลี่ยนคำพูดของพวกเขา to change their language เปลี่ยนภาษาของพวกเขา how powerful is that มันทรงพลังขนาดไหน you see when the Holy Spirit comes what he does is he fills your heart เวลาที่พระวิญญาณบริสุทธิ์มาถึงพระวิญญาณบริสุทธิ์จะเติมจิตใจของเราAnd if you open yourself up today and say, "Holy Spirit, come," ถ้าหากคุณวันนี้จะเปิดใจออกแล้วบอกพระวิญญาณบริสุทธิ์ว่าให้เข้ามา He will fill your heart. พระองค์ก็จะเข้ามาเติมใจของคุณ And the things that are in there that you know are not from Him. และสิ่งที่อยู่ข้างในหัวใจของคุณที่คุณรู้ว่าไม่ได้มาจากพระองค์ He'll help you remove them. พระองค์ก็จะช่วยคุณในการที่จะกำจัดสิ่งเหล่านั้นออกไป And as you allow Him to work in your heart, ถ้าคุณอนุญาตให้พระองค์เข้ามาทำงานในหัวใจของคุณ As you allow Him to fill you, ให้เข้ามาเติมเต็มคุณ You'll see that your language starts to change. คุณก็จะได้เห็นว่าภาษาของคุณนั้นเปลี่ยนไป Instead of thinking I'm not good enough you'll start to think that I am called and I'm chosen ดังการที่คุณคิดว่าเราอาจจะดีไม่พอแต่คุณก็จะเริ่มเปลี่ยนความคิดว่าเรานั้นถูกทรงเรียกมาแล้วเราก็จะเป็นผู้ที่ถูกเลือก Instead of thinking that life is not fair you'll think oh I'm so grateful for the day that God has given to me ก็ถ้าคุณคิดว่าชีวิตมันไม่ค่อยยุติธรรมเลยแต่ว่าพอมันพระวิญญาณบริสุทธิ์ลงมาเนี่ยคุณก็จะรู้ได้ว่าเรารู้สึกขอบคุณสำหรับที่พระองค์ได้ทรงทำเพื่อเราIf we can just open ourselves up and let the Holy Spirit influence and guide our speech. ถ้าหากว่าเราเปิดใจของเราออกแล้วก็ให้พระวิญญาณบริสุทธิ์เข้ามาเป็นผู้นำการพูดของเรา Help us speak those life-giving words. ให้เราเข้ามาได้พูดในคำที่จะสามารถมอบชีวิตกับผู้อื่นได้ That's all that we need. นั่นคือสิ่งที่ทั้งหมดแล้วที่เราต้องการ And so I want to challenge you today to think aboutวันนี้นะคะก็อยากจะขอหนุนใจทุกคนให้ลองคิด What words are you allowing to come out of your mouth คำอะไรที่เราอนุญาตให้มันออกมาจากปากของเรา And for some people it's what words are you allowing to replay over and over in your head แล้วสำหรับบางคนนะคะคำอะไรที่คุณอนุญาตให้มันย้อนไปย้อนมาพูดซ้ำๆอยู่ในหัวของเรา Let's be the sort of people who will use every opportunity to speak life into a situation ให้พวกเราเป็นคนที่จะใช้โอกาสทุกโอกาสในการที่เราจะค่อยพูดและไปประกาศชีวิตเหนือสถานการณ์ต่างๆThe people who will respond in faith. ให้พวกเราเป็นผู้คนที่สามารถจะตอบสนองได้ด้วยความเชื่อ And let's open our hearts and allow the Holy Spirit to speak through us and move in our lives. ให้พวกเราเปิดหัวใจของเราออกให้พระวิญญาณบริสุทธิ์เข้ามาแล้วก็เข้ามาตรัสในหัวใจของเราและเคลื่อนไหวในชีวิตของเรา Why don't we stand together? I'm going to pray for you in a moment. แล้วเราขอยืนขึ้นนะคะเราจะอธิษฐานด้วยกัน But maybe you have been carrying a negative or a critical spirit.คุณอาจจะมีความคิดหรือว่าคุณอาจจะยึดถือความคิดที่เป็นทางแง่ลบหรือว่าติเตียน And you've allowed your situation to affect your heart แล้วคุณก็ไปอนุญาตให้สถานการณ์ต่างๆนั้นเข้ามาพูด
ดในชีวิตของคุณ I want to encourage you that you can turn it around today ก็อยากจะขอหนุนใจว่าคุณสามารถจะเปลี่ยนสิ่งนั้นได้ในวันนี้ You can turn it around คุณสามารถเปลี่ยนได้ Even if it's something that you've been struggling with for a very long time and you feel like other areas I can work through but this one is just too difficult มันอาจจะมีบางอย่างที่คุณรู้สึกว่าคุณลำบากกับมันมานานมากแล้วแต่มันมีหลายอย่างที่เราทำได้แต่ว่าสิ่งนี้อาจจะยากเกินไป Nothing is too difficult for God แต่มันไม่มีอะไรเลยที่ยากเกินไปสำหรับพระเจ้า And if you just bring him it to him againถ้าหากว่าคุณตั้งใจจะเข้ามาหาพระองค์แล้วก็ขอพระเจ้าอีกครั้ง to go again ให้เรามีความกล้าที่จะเดินเข้าไปอีกครั้งand again I guarantee you will have a heart shift เราก็มั่นใจได้เลยว่าถ้าหากคุณเข้าไปหาพระองค์อีกครั้งเรื่อยๆเนี่ยหัวใจก็จะได้เปลี่ยนไป you can choose to speak hope and faith and life into your situation คุณสามารถที่จะเลือกที่จะพูดความหวังใจและชีวิตต่างๆในสถานการณ์ต่างๆได้ you've even talked yourself out of what God has been trying to bring you intoคุณอาจจะบอกตัวเองจนแบบว่าบอกตัวเองออกจากสิ่งที่พระเจ้าได้ทรงเรียกคุณได้ทำจริงๆคุณสามารถจะเปลี่ยนสิ่งนั้นได้ในวันนี้ I love when you read about Gideon you can go home and read all about him ก็ชอบมากเลยเวลาที่อ่านเรื่องราวเกี่ยวกับกิเดโอนซึ่งทุกคนสามารถไปหาอ่านได้นะคะ He was actually found hiding away from everyone else he was hiding ตอนนั้นน่ะกิเดโอนก็ไปแอบซ่อนอยู่ And God went to him and he said Gideon mighty warrior พระเจ้าก็ไปหากิเดโอนแล้วก็บอกว่ากิเดโอนเจ้าผู้เป็นนักรบที่เก่งกาจ In that moment he felt anything butตอนนั้นเนี่ยซึ่งกิเดโอนไม่ได้รู้สึกเช่นนั้นเลย He's like I think he got it wrong ว่ากิเดโอนอาจจะคิดว่าพระเจ้าคิดผิดแล้วแหละ But God continued to speak over him what he had said in the first place and he's doing that to people in this place today แต่พระเจ้านั้นคอยพูดกับกิเดโอนในสิ่งที่พระองค์ทรงเรียกให้กิเดโอนเป็นแล้วตอนนั้นพระองค์ก็กำลังพูดสิ่งนี้กับเรา Whatever God has spoken over your life you start to confess it even if you don't feel it even if you feel like a failure you confess it again and again there's going to be a shift in your heart ถึงแม้ว่าคุณจะรู้สึกว่ามันไม่ใช่คุณเลยหรือว่าอะไรก็ตามแต่ถ้าหากพระเจ้าทรงคุณเป็นเช่นนั้นก็ขอให้คุณพูดมันอีกครั้งเข้าไปแล้วให้จิตใจของคุณนั้นมีการเปลี่ยนแปลง In Acts 2 it says in the last days God said I will pour out my spirit on all people ค่ะก็ในพระคัมภีร์นะคะได้พูดเอากิจการนะคะบทที่2ก็ได้พูดว่าในวันสุดท้ายนั้นเราจะเทพระวิญญาณของเรามา Your sons and daughters will prophesy บุตรสาวและบุตรชายของคุณจะได้แบบเผยพระวจนะ Your young men will see visions and old men will dream dreams เด็กหนุ่มนั้นก็จะได้เห็นนิมิตและผู้ชายคนแก่นั้นก็จะได้มองได้เห็นความฝัน In those days I will pour out my spirit even on my servants menand women alike and they will prophesy ในวันสุดท้ายนั้นเราก็จะเทพระวิญญาณของเราลงมาแล้วผู้ชายผู้หญิงต่างๆก็จะได้รับการเผยพระวจนะ What are the areas in your heart that you need to start prophesying over again today มันมีพื้นที่ใดในหัวใจของคุณที่วันนี้คุณจะต้องเผยพระวจนะเหนือพื้นที่เหล่านั้น Come on dream again believe again ให้พวกเราเชื่ออีกครั้งฝันอีกครั้ง Start speaking faith and vision over your life it is not too late ให้พวกเราพูดความฝันแล้วก็เผยพระวจนะอยู่เหนือชีวิตของเราอีกครั้งยังไม่สายเกินไป What God has started in you he will finish สิ่งที่พระองค์ได้ทรงเริ่มในคุณพระองค์ก็จะทําให้มันเสร็จที่เหมือนกัน If that's you if you're feeling that way today maybe there's areas in your heart that you've just put in the too hard basket ถ้าหากว่ามันมีสิ่งใดก็ตามที่ในใจของคุณที่คุณใส่เอาไว้ในกล่องที่รู้สึกว่ามันเป็นกล่องที่ยากเกินไป We're going to pray over that เราจะอธิษฐานเผื่อสิ่งนั้น Maybe there are things that you've just felt like you're not qualified and God has called you but you're like I'm not the one มันอาจจะมีสิ่งต่างๆที่พระเจ้าได้ทรงเรียกคุณแต่คุณรู้สึกว่าคุณไม่ได้เหมาะสมกับสิ่งนั้น And God is going to shift your thinking he's going to shift your mindset he's shifting your heart today พระเจ้าก็จะเข้ามาเปลี่ยนแปลงพระเจ้าจะเข้ามาเปลี่ยนแปลงหัวใจของคุณในวันนี้ Come on if that's you why don't we reach out right now stretch out open your heart ใหเราดึงหัวใจของเราออกมาเราจะอธิษฐานด้วยความเชื่อพระเจ้าเราขออธิษฐานสำหรับทุกคนในห้องนี้ขออธิษฐานสำหรับทุกคนในห้องนี้ God I thank you that as we open our hearts ขออธิษฐานที่เราเปิดใจออก as we are honest and open and confess to you ในขณะที่เราซื่อสัตย์แล้วก็สารภาพต่อพระองค์ Lord that you give us grace to work through every issue every heart condition every wrong mindset พระองค์ก็จะเทพระคุณลงมาให้พวกเราสามารถเข้าไปต่อกรกับทุกปัญหาและทุกสิ่งที่เกิดขึ้นในหัวใจของเราได้ God I thank you that even if it feels like we've beentrying for a long time as we continue to come to you again and again that you are going to shift our hearts in the name of Jesus พระเจ้าเราขอขอบคุณที่ไม่ว่ามันจะยากแค่ไหนเมื่อเรานํามันมาหาพระองค์พระองค์ก็จะทรงมอบพระคุณให้เราและสามารถที่จะเกิดการเปลี่ยนแปลงในหัวใจของเราได้ I pray that we would have the courage เราอธิษฐานให้เราทุกคนจะมีความกล้า to stop things from entering into our lives ที่จะหยุดสิ่งต่างๆที่จะเข้ามาในชีวิตของเรา that we'd have the courage to get rid of things that are hurting us อธิษฐานให้เราจะมีความกล้าที่จะกําจัดสิ่งต่างๆที่กําลังทําให้เราเจ็บปวด and Lord that we would have the tenacity to fill our heart with the word of God store it up inside every day ขอให้เรามีความสามารถที่จะเติมเต็มชีวิตและหัวใจของเราด้วยพระคำของพระองค์ทุกวัน
In Jesus' name. ในพระนามพระเยซู Amen. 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 Come on, give Jesus a praise. ขอเราปรบมือให้พระเยซูนะคะพระองค์นั้นแสนดี He's shifting things. พระองค์นั้นจะเข้ามาเคลื่อนไหวและเปลี่ยนแปลงสิ่งต่าง Hey, we've been talking all about words. เรานะคะได้เข้ามาพูดคุยเกี่ยวกับเรื่องของคำพูด And did you know that there are three words? คุณรู้ไหมมันมีคำสามคำ That you can say that are more powerful than any other word. ที่คุณสามารถพูดได้แล้วมันมีฤทธิ์อำนาจอยู่เหนือคำใดๆ Three words that when you speak them will change the course of your entire life. คำพูด3คำที่เมื่อคุณพูดเนี่ยมันก็จะเปลี่ยนทุกสิ่งทุกอย่างในชีวิตของคุณไปเลย Do you want to know what they are? คุณรู้ไหมว่ามันคือคำว่าอะไร Jesus is Lord. เป็นเจ้าชีวิต The three most powerful words. เป็นคำที่มีฤทธิ์อำนาจสูงที่สุด Jesus is Lord. คือพระเยซูนั้นเป็นผู้เจ้าชีวิตIn Romans 10 it says if you declare with your mouth Jesus is Lord and believe in your heart that God raised him from the dead you will be saved. ในพระคัมภีร์นะคะโรมบทที่10ก็ได้พูดไว้ว่าถ้าหากว่าเราได้ประกาศด้วยริมฝีปากของเราว่าพระเยซูนั้นเป็นพระผู้ช่วยให้รอดและพระเจ้าได้นําพระองค์ขึ้นมาจากความตายเราก็จะได้รับความรอด With your heart that you believe and are justified and it is with your mouth that you profess your faith and are saved.ด้วยหัวใจเมื่อคุณเชื่อและด้วยริมฝีปากเมื่อคุณได้สารภาพออกมาคุณจะได้รับความรอดจากพระเจ้า If you have never said those words before ถ้าคุณไม่เคยได้พูดคำนั้นมาก่อน If you've never accepted Jesus as your Lord and you would like to today ถ้าหากคุณไม่เคยได้รับพระเจ้าและไม่เคยต้อนรับพระเจ้าในฐานะพระผู้ช่วยให้รอดและคุณอยากจะทำในวันนี้ I would love to pray for you ก็รู้สึกเป็นเกียรติเป็นอย่างยิ่งที่ได้อธิษฐานเพื่อคุณ And maybe you're here today and you have said those words ถ้าวันนี้คุณอาจจะอยู่ที่นี่แล้วเคยพูดคำนั้นแล้ว But even as you've been hearing the word of God being preached แต่เมื่อคุณได้ยินพระThere's been a stirring in your heart, and you know that there are areas where you haven't made Jesus the Lord of your life. มันมีอะไรบางอย่างในใจของคุณที่ทำให้คุณรู้สึกว่ามันมีพื้นที่บางอย่างที่ไม่ได้มอบให้พระเจ้า And you know today that you want to recommit your life to Him to say, "You are my Lord. You're number one." แล้ววันนี้คุณอาจจะมีความรู้สึกว่าพระเจ้าเราต้องการให้จะเข้ามาต่อสิทธิ์กับพระองค์อีกครั้งพระองค์เป็นพระผู้ช่วยให้รอดของเราเราก็อยากจะขออธิษฐานเพื่อคุณ So what we're going to do, everyone with their heads bowed and eyes closed, just so that people can have privacy. ค่ะก็ขอทุกคนนะคะก้มศีรษะนะคะแล้วก็หลับตาเพื่อทุกคนจะได้มีความเป็นส่วนตัว This is a moment between you and God. นี่เป็นช่วงเวลาของคุณกับพระเจ้าเท่านั้น If you would like to say those words today, Jesus is Lord. ถ้าคุณต้องการให้จะพูดว่าพระเจ้าเป็นพระผู้ช่วยให้รอดเป็นเจ้าชีวิตวันนี้ And you feel ready to ask Him to be the Lord and Savior of your life. ถ้าคุณพร้อมที่จะให้พระองค์เข้ามาเป็นพระผู้ช่วยให้รอดในชีวิต What we're going to do is we're going to pray a prayer together. สิ่งที่เราจะทำก็คือจะอธิษฐานด้วยกัน And I would love to pray with you. แล้วก็หวังว่า And so just so we know who we're praying for, with no one looking around. ข้าก็หวังว่าจะได้อธิษฐานเพื่อคุณ If you just raise your hand and give me a little wave, then I'll know who I'm praying for, and we can stand with you. ยกมือขึ้นเราจะได้รู้นะคะว่าเราอธิษฐานเพื่อใคร If you want to say Jesus is Lord. ถ้าคุณต้องการที่จะบอกว่าพระเจ้าเป็นผู้ช่วยให้รอด Ask Him into your heart. ขอให้พระองค์เข้ามาในหัวใจ Ask Him to be your Savior. ให้เข้ามาเป็นพระผู้ช่วยให้รอดในชีวิต Awesome. Thank you. ขอบคุณนะคะ Is there anyone else today? มีใครอีกบ้างAwesome. Well, what we're going to do is we're going to pray this prayer together. เราจะอธิษฐานด้วยกัน And you can repeat after me in English. คุณก็สามารถเอ่ยตามฉันได้ในภาษาอังกฤษ Or you can repeat after Pan Pan in Thai. หรือว่าพูดตามมันปันในภาษาไทย As we pray these words, เมื่อเราอธิษฐานคำนี้ If you put your hands up, or maybe you didn't, you felt a bit shy, but you really want to. ถ้าคุณยกมือขึ้นหรืออาจจะไม่ได้ยกเพราะว่ารู้สึกว่าแบบหน้าเขินอาย Just like the Bible says that we just read. อย่างที่เราได้เพิ่งอ่านไปในพระคัมภีร์ As you ask Him to be your Lord, your life will be changed. You'll be saved. You'll become aChristian, a follower of Jesus. เมื่อคุณขอให้พระองค์เข้ามาเป็นพระเจ้าเป็นเจ้าชีวิตเนี่ยชีวิตก็จะเปลี่ยนไปแล้วคุณก็ได้เป็นคริสเตียนแล้วก็ได้เติมเต็มชีวิต Awesome. Let's pray. Dear Father. ข้าแต่พระบิดา Thank you for sending your Son Jesus. ขอบคุณที่พระองค์ทรงส่งพระบุตรพระองค์พระเยซูลงมา To die on the cross for all of my sins. ให้สิ้นชีวิตบนไม้กางเขนเพื่อความบาปของเราI'm sorry for trying to live life my own way. เราขออภัยที่เราได้ใช้ชีวิตตามใจชอบI need your grace to forgive me. เราต้องการพระคุณของพระองค์เพื่อยกโทษให้แก่เรา And your love to cover me. และความรักของพระองค์มาปกคลุมเรา Today, วันนี้ I ask you. เราขอพระองค์ to be my Lord and Savior. ให้เป็นพระเจ้าและพระผู้ช่วยให้รอดของเรา I want to live for you. เราต้องการใช้ชีวิตเพื่อพระองค์ และรักพระองค์ All the days of my life. ในทุกวันของชีวิตของเรา In Jesus name. ในพระนามพระเยซูคริสต์ Amen. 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 Come on, let's give these people a massive hand. เราปรบมือให้พวกเขาด้วยนะ Hey.If you made that decision today, ถ้าคุณตัดสินใจนะคะในวันนี้ or maybe you
you like have questions. You're like on the journey, but you want to ask a few more questions. หรือว่าคุณอาจจะยังอยู่ท่ามกลางการตัดสินใจหรือว่าอยู่ในการเดินทางแล้วยังมีคำถามมากมาย I want to encourage you to meet with one of our pastors in the foyer straight after the service. ก็อยากจะขอหนุนใจให้ทุกคนนะคะมาพบกับอาจารย์ของเรานะคะในหลังรอบนมัสการ And we would love to talk to you more about what that means. ค่ะก็อยากจะรู้สึกยินดีเป็นอย่างที่จะพูดคุยกับทุกคนว่าสิ่งนี้หมายความว่าอะไร And help you on in your walk with God. แล้วก็อยากจะขอช่วยทุกคนนะคะในทางเดินกับพระเจ้า Hey, come on, let's give Jesus one more hand. He's so goodAmen. Come on, let's thank Pastor Amanda for the message. ให้เราขอบคุณอาจารย์ Amanda ด้วยกันนะคะ Amen. You can take your seats. ขอเชิญนั่งลงได้ค่ะ Every Sunday we receive our regular tithes and offerings. คือวันอาทิตย์เนี่ยเราก็จะมีการรับเงินถวายทรัพย์กัน Just as we worship with song and worship God with our whole life, we also worship God in our finance. อย่างที่เรานมัสการพระเจ้าด้วยบทเพลงนะคะเราก็นมัสการพระเจ้าด้วยการเงินของเราเหมือนกัน If you're visiting with us, we always tell people if you're a visitor or a guest, you can justyou don't have to give. ก็บอกเสมอนะคะว่าถ้าคุณมาเยี่ยมเยียนเรานะคะก็ไม่จำเป็นต้องถวาย But if you know God, you love God, and this is your home church. แต่ถ้าคุณรู้จักพระเจ้าแล้วคุณรักพระเจ้านะคะและนี่ก็เป็นคริสตจักรบ้านของคุณ We believe in the principle of tithing. เราก็เชื่อในหลักการแห่งการถวาย Which means we put God first in the area of our finance. ซึ่งหมายความว่าเราให้พระเจ้ามาเป็นที่หนึ่งในพื้นที่ของการเงินของเรา We don't wait till the end of the month and we tip God. เราไม่ได้รอจนถึงสิ้นเดือนแล้วเราค่อยเหมือนให้ทิปพระเจ้า We bring God and give Him ourFirst, and He blesses the rest. แต่เรานำพระเจ้ามาเป็นที่หนึ่งแล้วก็ให้ที่ผลแรกของเราให้กับพระเจ้าแล้วพระองค์ก็จะอวยพรเรา Most of our church, probably 95% of our church, give online. แล้วก็ส่วนใหญ่นะคะสมาชิกของเราก็จะถวายเงินด้วยการโอน And our online details are on the screen. Also, they're on our website. You can go on the website and check it out. รายละเอียดการโอนนะคะก็จะอยู่บนจอนะคะหรือว่าไปดูบนเว็บไซต์ของเราก็ได้ I got to tell you very, very quickly in 30 seconds, just two quick things. แล้วก็มีการประกาศสองอย่างนะคะ This Tuesday.Tuesday night, everyone say this Tuesday. วันอังคารนี้ We have team advance. เรามีทีมแอดวานซ์นะคะ So I gotta tell you, if you're a volunteer, ก็ถ้าเกิดว่าเป็นอาสาสมัครนะคะ A leader, หรือว่าเป็นทีมผู้นำ Or just part of this church, หรือแค่เป็นส่วนหนึ่งของโบสถ์เรานะคะไม่ต้องเป็นอาสาสมัครก็ได้ Or new to this church, หรือว่ามาใหม่กับคริสตจักรเรา You gotta come to team advance. ทุกคนต้องมาที่ทีมแอดวานซ์เลย It's fun. We're gonna eat. We're gonna hang out. We'll play games. We'll worship together. เพราะว่าเราจะมาใช้เวลาร่วมกันนะคะมาทานอาหารด้วยกันแล้วก็นมัสการพระเจ้าด้วยกันAnd it's a chance for our teams to do some training. We worship together. We pray for people as well. แล้วก็หลังจากนั้นก็จะมีการเหมือนกับเป็นเทรนนิ่งนิดนึงนะคะสำหรับพวกทีมอาสาสมัคร So 7 p.m. right here.ก็หนึ่งทุ่มนะคะที่นี่นะคะวันอังคาร The other thing I have to tell you because it's been Mother's Day this coming week ก็อีกอย่างนึงนะคะที่อยากประกาศก็คือว่าอาทิตย์ที่จะถึงนี้มีวันแม่ใช่ไหม On Saturday the 22nd of August we are having a special women's event ก็วันเสาร์ที่22นะคะเราก็จะมีวันพิเศษนะคะที่เราจัดเป็นวันของผู้หญิงโดยเฉพาะ So if you're a womanถ้าเกิดว่าคุณเป็นผู้หญิง You need to be there คุณจำเป็นจะต้องมาแน่นอนนะคะ 10 a.m. till 12 p.m. it's going to be a brunch 10 โมงถึงเที่ยงนะคะจะมีอาหารให้เราทานด้วยกัน And guess what the men of the church แล้วก็ผู้ชายนะคะ They're going to come some of them and they're going to serve the women ผู้ชายสามารถมาได้นะแต่มารับใช้ผู้หญิง The women should give a cheer right now that should the women should be like yeahตบมือดีใจแล้วนะสาวๆ So the ladies, the girls of every age can come and enjoy and just relax. ก็เด็กๆนะคะไม่ว่าจะเป็นเด็กหรือเป็นวัยรุ่นหรือเป็นผู้ใหญ่นะคะเป็นผู้หญิงเนี่ยมาแล้วก็มาใช้เวลาสบายๆเลยเลย It's going to be an incredible time. Make sure you come. It's a free event as well. ก็เป็นกิจกรรมฟรีนะคะไม่มีค่าใช้จ่าย Hey, why don't you stand to your feet with me? ขอเชิญยืนขึ้นนะคะ We're going to go out praising God. Yeah, yeah, yeah. You're with me. Okay, Jay. Thank God for that good word. We're going to go out singing this. Remind ourselves that His love is relentless. Sing this with me. Salvation sounds a new beginning. Salvation sounds a new beginning. We've got a new beginning in here, right? As distant hearts begin believing. Redemption spirit is unrelenting.Your love is relentless.
things and shadows. You came.